แล้วก็มีปลาสลิดทอดร้อนๆนะคะไข่เน้นๆเลยค่ะคือปีกไก่ที่หมักในตู้เย็น1คืนนะคะมีน่องไก่ด้วยนะคะแล้วก็วันนี้ก็จะทอดปลาสลิดค่ะปลาสลิดตัวใหญ่มากมีไข่ด้วยค่ะเต็มท้องเลยนะคะทอดปลาสลิดกับส้มตำข้าวเหนียวร้อนๆนะคะวิธีเสียบปีกไก่ให้ตรงนะคะเสียบเข้าไปตรงถึงกระดูกตรงนี้เลยนะคะแล้วก็ปึ๊บเสียบขึ้นไปตรงปลายปีกเลยค่ะก็จะได้ประมาณนี้นะคะทำไปเรื่อยๆจนเสร็จค่ะอันนี้มีปีกบนด้วยนะคะที่เหลือไม่มีปีกบนค่ะมีแต่ปีกล่างกับปีกกลางนะคะเอาน้ำหมักไก่ที่เหลือนะคะเอามาทาบนปีกไก่ค่ะเพิ่มสีสันให้กับปีกไก่ย่างของเรานะคะจะสับหรือว่าจะขูดตามชอบเลยนะคะพริกไม่ต้องตำแหลกมากนะคะเดี๋ยวเผ็ดค่ะนี่น้ำตาลปี๊บค่ะน้ำมะขามเปียกน้ำปลาค่ะมีมะกอกด้วยนะคะรับประทานกับสตอเม็ดโตๆค่ะส้มตำปลาร้าพร้อมเสิร์ฟแล้วค่ะปีกไก่ย่างเหลืองสุกได้ที่แล้วค่ะร้อนนะคะส้มตำเผ็ดๆแล้วก็แจ่วแซ่บๆด้วยค่ะเจลนี้ใส่มะกอกด้วยนะคะแล้วก็มีปลาสลิดทอดร้อนๆนะคะไข่เน้นๆเลยค่ะอาหารทุกอย่างพร้อมแล้วเชิญมารับประทานด้วยกันนะคะฝีมือการวางจานของยี่หล่านะคะทิชชู่เยอะมากเลยค่ะยายใหม่ได้เปลี่ยนผ้าปูโต๊ะใหม่นะคะเป็นลายออกสีชมพูสวยๆค่ะมาดูสิคะว่าระหว่างปู่กับย่าใครจะเห็นผ้าปูโต๊ะใหม่ก่อนกันนะคะชิบุกุลังฮีชิบุกุลังฮีชิบุกุลังฮีไม่มีใครทักนี่เลยเอลิเบลลาทาบล์จะไปดูซะJa vais prendre un médicament de nuit. Tiens, je m'en vais aussi. Il est en train de me mettre. Ton boulot. Oh, quelle belle. Putain, t'es où de la réalisation, toi?
On a des fleurs. On a des fleurs.เจอแล้วค่ะมามีเป็นคนเห็นคนแรกนะคะส่วนป๊อปปี้ attention tu sais parce que je regardais les assiettes elle est magnifique la nappe oui oh cher oui qu'est-ce qu'elle est jolie elle est jolie ah oui ปู่ไปหาหมอมานะคะTu vois, t'as besoin de beaucoup boire. John, tu vois ton bouillon déjà, c'est de l'eau. C'est bon, je sais. Qu'il est ou qu'il est.Il est bon, il est bon le bouillon. Il est très bon ton bouillon. Merci. Très bon. Il est toujours très bon ton bouillon. Merci. Solène, ça c'est le petit mlet. Il est bon. Mais ils en font des bouillons comme ça en Thaïlande, je n'ai pas vu souvent. Oui. Je n'ai pas vu, je n'ai pas vu souvent. Même soupe de mou, ça fait. Même soupe de mou. Même soupe de mou. Oui. Même soupe de mou.Ah oui, il a l'air. Ah oui, de quoi? Il y a quelqu'un qui vient là. Je discute de chat. Caline et le petit? On va voir la réponse. Le petit m'a donné un peu d'écran, il était content. Mais tu parles bien maintenant. Voilà, il vient à la porte comme ça. Ah ouais, il rentrait déjà.C'est joli la table, hein? Ouais. Très belle table. Mmh. Les gens autour sont beaux aussi, hein? Oui, ils piquent. Ils sont tellement bien. Ils la serrent dans le monde. Ils sont tellement bien. Ils piquent des piments, mais ils pouvaient. Ils sont très bien. Bon, bon. Oui, mais tu sers pas de l'eau.J'aime beaucoup le poulet en Thaïlande, oui, beaucoup de poulet. Le verre en portage d'eau, en portage en Thaïlande, comme ça. Mm. Ça, ça, ça. Je dis, regardez, ils disent, c'est pour toi que j'ai téléphoné. J'y vais, d'ailleurs, il est pas dans la tête. Non. Est-ce qu'il y a des coins que t'as pas vu? T'as vu une partie, là, Thaïlande. Mm.Elle aura l'occasion, hein, je... Ravie. Tu auras l'occasion de quitter. Quelque d'autre. Pour les rubis, ben... Alors, maintenant, quand on a de l'eau.Le fil papier, à côté.Oh. C'est très bon ce poulet aussi. Regardez ce joli poulet. C'est très bon. La nuit, il m'a étant un peu de l'eau. C'est quoi que tu manges toi? C'est quoi que tu manges toi? Poisson. Poisson. Mais nous, on est à la quartier, on est pas là.Il est bien doré, il est bon. Ah, tu mets quelqu'un d'eau. Mets quelqu'un. Mets tintiné. Pas tintiné, hein. Pas tintiné, maman, il parle de tintiné. Pas mal de tintiné, maman. Pas de tintiné, voilà. Ça, tu te vois, maman. Il y a la vie, il y a ça aussi, là.
épais. Tout blanc. Je te dis, mon pote. Tu as donné dans ta sauce? Non, c'est qui m'a dit? C'est vrai, hein? J'aime pas, maman, mamie. Juste pour vous. Juste pour vous pêcher. Vas-y, vas-y, vas-y. Là-bas. Eh, c'est bon? Ça relève. Ouais, ça relève. Ben goûte, elle veut goûter. Ben goûte, et si après elle est pas bien, je te raconte. Non, elle veut goûter les carottes. Bon ben après si elle est pas bien, ça va. Merci, c'est carottes ça? Oui, c'est, enfin il y a presque pas de carottes. Goûter les carottes. Mamie, tu me sens pas mal. Oui, mais c'est piquant. Je suis. Elle aime bien, ça mieux. Ça pique, mais ça c'est normal. Mamie. Elle est bien goûtée. Vous voulez la goûter. Pour que j'aime pas trop faire son tam, n'a pas. Pour que j'aime pas trop le pâte sot, n'a pas. Pâte salade, n'est pas mal, mais il y a une tombe, elle est en tombe de lait, n'a pas. Allez, une dernière tranche. Mange la carotte. Et puis mettez la carotte, vous dites. C'est la bichine. C'est tout délicieux. Merci. Tout délicieux. C'est bon. J'essaye. Les ailes. Tu fais toujours trop très bon. Hein? Il y a trois piments, maman, elle a dit combien? Hein? Merci, mais attends. Oui, tout ce que j'ai mangé, oui. C'est pour ça que quand je suis malade et que j'ai des bouchées, je mange du piment. Ça te débouche, le piment? Fais ça. Non, c'est le piment qui m'a... C'est bon, mais c'est bon, hein? Comment on a combien on peut? Oui. On est par 3, 4, 5. C'est bon. Après, on va en manger 1, 2, 3, 4. C'est mal. 4. Mamie, tu en as mangé 3. Oui, Sam. Et papy. Papy, 4. 4. 1, 2. Fait, Chana. Moi, j'ai gagné. Mamie, Sam, mal. Papy, c'est mal. Regarde-moi. Les mains, mal. Les mains. C'est vrai, j'ai vu qu'elle a léché les os. Regarde ça. C'est ce que tu fais, il est bizarre. C'est bien fini, papy. Papy. Tant qu'on y a un peu de mot de gomme. Mais ça a été un gomme, c'est bon, papy. Tu peux faire tout ce qu'il y a sous soi. C'est bon. โอ้ไม่ค่อยพอใจเท่าไหร่ค่ะเพราะว่าเมื่อคืนนี้แกลืมชาร์จแบตเตอรี่ไอ้ที่ใส่หูนะคะที่ใส่หูฟังนะคะวันนี้ปู่ก็เลยไม่ค่อยได้ยินเท่าไหร่ค่ะMamie, il aura. Je fais très attention. Chivit comme Yemaï, quoi.คล้ายๆกับชีวิตของแม่ย่าอยู่นะคะตอนยายไหมจะเข้าม.1 นะคะแม่ได้นำยายไหมไปฝากไว้กับญาตินะคะซึ่งตอนนั้นยายไหมกำลังจะเข้ามัธยมต้นนะคะ
บ้านของยายไหมเนี่ยอยู่ไกลมากค่ะไม่มีรถมาโรงเรียนมัธยมต้นนะคะซึ่งทำให้แม่ของยายไหมเนี่ยนำไปฝากอยู่กับญาตินะคะซึ่งมีบ้านอยู่ใกล้ๆกับโรงเรียนค่ะยายไหมไปอยู่ด้วยประมาณสัก4ปีนี่แหละค่ะซึ่งการไปอยู่กับญาตินะคะพี่น้องคะมันก็ไม่เหมือนกับอยู่กับพ่อแม่ตัวเองนะคะแล้วก็มีความเกรงอกเกรงใจซึ่งญาติที่ยายไหมไปอยู่นั้นอาชีพเขาก็คือขายของนะคะต้องไปซื้ออาหารแต่เช้าไปซื้อที่ที่ในเมืองนะคะแล้วทีนี้เนี่ยเราก็ต้องลุกแต่เช้ามาช่วยทำของขายนะคะเห็นเขาทำอะไรแล้วก็ต้องช่วยหลังจากนั้นประมาณ7โมงกว่ายังไงก็อาบน้ำแล้วก็ไปโรงเรียนนะคะก็เป็นลักษณะคล้ายๆกับชีวิตของแม่ย่าอยู่นะคะก็คือไปอยู่กับครอบครัวอื่นนะคะนะคะแต่ว่าของแม่ย่าจะอยู่ตั้งแต่อายุ5ขวบนะคะจนถึง20ปีค่ะของแม่ย่านะคะแต่ว่ายายไหมไปอยู่กับญาตินี้ประมาณสัก4ปีนี่แหละค่ะซึ่งญาติยายไหมก็น่ารักนะคะแล้วก็ใจดีด้วยแต่ว่าด้วยความที่เราไปอยู่กับคนอื่นนะคะเราก็มีความเกรงอกเกรงใจนะคะจะกินจะนอนหรืออะไรอย่างเงี้ยแล้วก็มันก็ไม่เหมือนกับอยู่กับพ่อกับแม่ใช่ไหมคะแต่ก็ถือว่าเป็นประสบการณ์ที่ดีค่ะทำให้เรารู้สึกมีความรับผิดชอบมากขึ้นมีความอดทนนะคะแล้วก็ช่วยเหลือตัวเองมากขึ้นนะคะก็ขอบคุณญาตินะคะที่ให้ยายไหมไปอยู่ด้วยนะคะขอบคุณจริงๆค่ะยายไหมก็ไม่เคยลืมนะคะกลับบ้านที่ไรก็แวะไปเยี่ยมเยียนท่านตลอดค่ะสิ่งที่ยายไหมอยากทานค่ะสตอค่ะสะเดาค่ะมะกอกค่ะมะกอกก็มีนะคะสตอค่ะมะกอกนี่ค่ะแกะออกมาแล้วนะคะพี่น้องคะดูมะละกอค่ะมะละกอ2ลูกนี้20ยูโรนะคะคือลูกใหญ่มากค่ะถ้ายายไหมซื้ออยู่แถวพลันคอมปาเนียนะคะลูกละ10ยูโรไม่ใหญ่ขนาดนี้นะคะถ้าลูกขนาดนี้ก็ประมาณ14-15ยูโรแล้วค่ะนะคะที่พลานิคอมปาเนียนะคะอันนี้2ลูก20ยูโรถือว่าถูกมากๆค่ะได้เยอะโต5แพ็คนะคะเม็ดโตอยู่นะคะกอกค่ะมะกอกเห็นน้องเขียนตรงนี้ว่าแถมด้วยนะคะนี่ค่ะน่ารักไหมคะน่ารักนะเส้นใหญ่ค่ะ2แพ็คนะคะนี่หนักมากจะทำราดหน้าเส้นใหญ่ให้ปู่กับย่าค่ะปู่กับย่าชอบค่ะอันนี้หมี่เหลืองค่ะหมี่เหลืองก็อยากจะทำสองห่อนี้เป็นหมี่เหลืองค่ะอยากจะทำเมนูหมี่เหลืองหมูแดงค่ะหมูเหลืองไอหมูเหลืองหมี่เหลืองแห้งนะคะนี่มีหยกด้วยค่ะมีหยกก็มีนะคะนี่ค่ะปลาสลิดมีไข่ค่ะไข่เต็มท้องเลยนะคะนี่ค่ะน่ากินน่าเจี๊ยบทั้งหมดเลยค่ะนี่ค่ะยังไงก็มาโชว์ให้ดูนะคะอาหารไทยที่สั่งมาจากประเทศเยอรมนีค่ะใครสนใจก็สั่งร้านน้องเขาได้นะคะพี่น้องคะร้านชื่อสยามมาร์เก็ตค่ะสยามมาร์เก็ตนะคะน้องๆ น่ารักค่ะสำหรับคลิปนี้ก็ต้องขอบคุณทุกท่านนะคะที่ติดตามรับชมและให้กำลังใจพบกันใหม่คลิปหน้าค่ะสวัสดีค่ะมักอุ้ยหล่น